Hello friends, welcome to Lisa's Tasty Kitchen. Hi guys, welcome to Lisa's Tasty Kitchen. ఫ్రెండ్స్, ఈరోజు బెండకాయ ఫ్రై ఎలా తయారు చేయాలో చూద్దాము. ముందుగా బెండకాయలను శుభ్రంగా కడుక్కొని చిన్నగా ఇలా కట్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు ప్యాన్లో 2-3 స్పూన్ల ఆయిల్ వేసుకొని ఇందులో పోపు గింజలు వేసుకోవాలి. ఇవి కొంచెం వేగిన తర్వాత ఇందులో 1/2 స్పూన్ పసుపు వేసుకోవాలి. తర్వాత ఇలా కట్ చేసుకున్న బెండకాయ ముక్కలన్నీ వేసుకొని బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకున్న తర్వాత కొద్దిగా ఉప్పు వేసుకొని మూత పెట్టుకొని 2-3 నిమిషాల పాటు మగ్గించుకోవాలి. ఇవి కొంచెం మగ్గేలోపు మిక్సీ జార్లో కొద్దిగా పుట్నాలు, కొద్దిగా పల్లీలు, 3-4 వెల్లుల్లి రెబ్బలు, కారపొడి, కొంచెం ఉప్పు వేసుకొని దీన్ని గ్రైండ్ చేసుకోవాలి. ఇప్పుడు మూత తీసి కొద్దిగా కలపెట్టుకోవాలి. ఇవి కొంచెం ఇలా బాగా కలుపుకున్న తర్వాత ఇందులో మనం గ్రైండ్ చేసుకున్న పౌడర్ని 3-4 స్పూన్లు వేసుకొని బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకొని ఒక 2 నిమిషాల పాటు అలానే మిక్స్ చేసుకుంటే బెండకాయ ఫ్రై రెడీ అయిపోయింది. థ్యాంక్ యూ ఫర్ వాచింగ్. How you guys enjoyed our video? Don't forget to subscribe, like and share.